পাবো ঠাই আধারের ভ্রুকুটিতে ভবে নাই মাগো তোমার চরণে জানি পাবো ঠাই যদি এ পথ চলিতে কাটা বেঁধে পায় হাসি মুখে সে বেদনা সব কত দূর আর কত দূর চিরদিন মাগো তব করুণায় ঘর ছাড়া প্রেম দিশা খুঁজে পায় ওই আকাশে যদি না প্রভু ওঠে ঝড় সে আঘাত বুকে পেতে লব কত দূর আর কত দূর গরমা যতই দেবে না তবু জানি কোলে শেষে তুমি কেনে না মাগো যতই দুঃখ তুমি দেবে না তবু জানি কোলে শেষে তুমি কেনে না মাগো তুমি ছাড়াই আধারে করি না তোমায় কেমনে ভুলে রব কত দূর আর কত দূর বলো পথের ক্লান্তি ভুলে স্নেহ ভরা কোলে তব বলো তুমি শীতল হব কত দূর আর কত দূর বলো কত দূর আর কত দূর বলো দেবীর সঙ্গে মহিষাসুরের প্রবল সংগ্রাম আরম্ভ হলো দেবীর অস্ত্র প্রহারে অসুর সেনা ছিন্ন ভিন্ন হতে লাগলো মহিষাসুর খানে রূপ পরিবর্তন করে নানা কৌশলে বিস্তার করতে লাগলেন কখনো মহিষ থেকে হস্তি ধারণ করলেন আবার কখনো সিংহ রূপ হইতে রণমত্ততা দেবী প্রসবিত করলেন পুনরায় দানবিমোহন রূপে এসে আত্মপ্রকাশ করলেন ওই দেবীর রূপে আত্মাকে আবার সে মহিষের মধ্যে পরিগ্রহ করল রণবাদ দিগন্ত বিন্যাস ব্রহ্মণীয় সুরেশ্বর দেবীকে পরাজিত করবার মানসে উন্নছিল দেবীর বাহন সিংহরাজ দাবাগ্নির মতো সমস্ত রণক্ষেত্রে শত্রু নিধনে প্রতিবাদী হয়ে উঠল নানা কর্মধারিণী দেবী দুর্গা তখন মধুবান করতে করতে মহিষাসুরকে বলে উঠলেন গর্জ মূঢ় মধু যাবগামিয়ঃ ময়া কই হবে কৈব দেবতা দেবগণ সানন্দে দেখলেন পরম আরতি হন্তি মা দুর্গা মহিষাসুরকে শূলে বিদ্ধ করেছেন তার খড়গ নিপাতে মহাদৈত্যের মস্তক ভুলুণ্ঠিত তখন অসুরনাশিনী দেবী মহালক্ষ্মীর আরাধনা ও গীতি সুষমা সারা পৃথিবীতে পরিব্যাপ্ত হলো হে দেবী চন্ডিকা তোমার পুণ্যস্তবগা ঐশ্বর্য সৌভাগ্য আরোগ্য শত্রুহান ও পরম মোক্ষ লাভের উপায় তোমার স্তব মন্ত্রে মানবলোকে জাগরিত হোক ভোমানন্দের অপূর্ব প্রেরণা
सक्रादयः सुरगणानि हतवति वीर्ये तस्मिन् दुरात्मनि शूरोनिवले च देव्या तां तुष्टुः प्रणोति नाम शिरधरां च वाकविप्रहर्षणमुद्गमतरुदेहा देव्याय यत्नमीदं जगदात्मसख्य निश्चय देववरशक्तिं सर्वमूर्त्या तारण्यं अखिलदेव मोदर्पुज्यं वक्ष्यालतः विदग्धातु सुवानिसा यस्य प्रभावं अतुलं भगवान् अनन्त ब्रह्मा हरिश्चर हि वक्तुम् अलङ्कलञ्च साचन्द्रिका खील जगद परिपालनाय नासाय च सूरो भयो कोटं करोतु या श्री स्वयं सुप्रीतिनां भवनेषु लक्ष्मी पवत्मानन्द धियं हृदय सुबुद्धि श्रद्धा शाताङ्कुर जन प्रभावस्तु लज्जा तां त्वं मतात्म परिपालय विश्वम् किं वर्णयाम तव रूपमचिन्तमेतत् किञ्च उद्वीच्यमसुरक्षयप्राणि भूरि किञ्च अभेदचरितानि तवादिज्ञानि सर्वेषु देवेषु निर्मलादिकेषु हेतु समस्त जगतां त्रिगुणावोक्तशोभितध्यायस्य परिहर अधिभिरुक्त्यापरा सर्वाश्रय अखिलमीदं जगतं सबूतं अज्ञातं हि परमात्मनिति त्वमाद्या यस्य समस्त संगाता समधिरनेरो दीप्तिं प्रयास जकुलेषु मकेषु देवी स्वाहा शिवैकुञ्जगणस्य चातिक्रियेषु उद्याज्यातकमतो ये वैजन स्वाधात्मा यामत्तु हेतुरभिचिन्तमहत्पुत्रात् अब्बास्यातनीयतो इन्द्रिय तत्त्वसारे मुक्त्वात्तिभिः मुनिभिः हस्त समस्त दशोर विद्यास्था भवति परमाहि देवी सप्तत्रिकस्तु विमलो अर्पजनं संविधानम् उद्गीतरत्नपोदकरोदं च शक्नं देवी त्वयि भगवती मम भवनाय बपरात एव सर्वः जगदन्तरमवाप्नुहन्ति मेधासि देवी विदितोऽखिल संसारा दुर्गाति दुर्गभवसागर गौरसंगा श्री परितमोदि हृदय हे पुप्रीतोदिभाषा गौरी त्वाम् एव सजमौलिं प्रतिष्ठा ईशः